ގޮތަށް މިހާރަކު ނުވޭ އަޅުގަނޑުގެ މައިކްގެ ވާގަނޑު ތަންކޮޅެއް ކުރުވުމުން. އެހެންނަމަވެސް ވަރަށް އެތަނުގަ ކަންތައްތައް އެބަހުރި ތިބޭފުޅުންނަށް ފެނިވަޑާނުވާނެ. ބޭރުތެރެއިން އިވޭ އަޑުވެސް މިހާރު ތިބޭފުޅުންނަށް އިވިވަޑާނުވާނެ. އާދެ، އެ ދެމީހުން ތިބީ ވަރަށް ރަނގަޅަށް ހައްޔަރު ކުރެވިފަ، ވަރަށް ރަނގަޅަށް ގާޑު ކުރެވިފަ. ގެންދިޔަ ގޮތަށް ގެންގޮސް މިހާރު ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސްގެ ހެޑްކުއާޓާސްއަށް ގެންދެވިއްޖެ. އާދެ، އެއީ މި ބަޣާވާތުގެ އެންމެ ނުބައި ކަންތައްތައް ރާވާ އެންމެ އަޑީގަ ތިބި ދެމީހުން، އެންމެ ބޮޑަށް މީހުންގެ ތެރޭގަ އެންމެ ބޮޑަށް ނަފްރަތު އުފެދިފައިވާ ދެމީހުން. އަޅުގަނޑުމެން އަޒީޒު ދޯނި 3 ނޮވެމްބަރުގަ ރާއްޖޭގެ ވެރިކަން އަތުލުމަށްޓަކާ ރާއްޖެ ސަރުކާރު ވައްޓާލުމަށްޓަކާ މަސައްކަތްކުރި ބާޣީންގެ ތެރެއިން، އަޅުގަނޑު ހީވަނީ މީހުން ތަމަޅަ ކުލީ ސިފައިން އެ ނާސިރާ އަދި ލުތުފީ ހޯދައިގެން އުޅޭ ކުލީ ސިފައިން މި މީހުން މިހާރު އެބަ ގެނެވޭ. ފަޅުތެރޭ ވަދެގެން މިހާރު އަންނަނީ ފާލަމާ ދިމާލަށް. ފާލަމާ ކާރިއަށް އެބަ ކާރި ކުރޭ. ކޮންމެ ދެ ދޯންޏެއްގެ ދޭތެރޭގަ ސިފައިންގެ ބޭކަލުން ތިއްބެވި ލޯންޗެއް ވެސް އެބަވޭ. އަދި މިހާރު ފާލަން ކާރީގަ ވެސް ވަރަށް ރަނގަޅަށް އަނެއްކާވެސް ސިފައިންގެ ބޭކަލުން އެތުރިލައްވާ އެބަ ތިއްބެވި. އެ ލޯންޗްތައް އައުމުން ބާޣީންގެ މީހުން ބަލައިގަނެ، އެ މީހުން ގެންގޮސް ނޭޝަނަލް ސެކިއުރިޓީގެ ހެޑްކުއާޓާސްއަށް ގެންދިއުމަށްޓަކާ. އަނެއްކާވެސް އަޅުގަނޑު ތަންކޮޅެއް ކާރިއަށް ޖެހިލާނަން. އާދެ، އެމީހުންނަކީ ލުތުފީއާ ނާސިރާ ދެމީހުންނާ ބައިވެރިވެގެން ގެންނަ މީހުން ބައިވެރިވެގެން ފިލައިގެން ދާން އުޅެނިކޮށް އަތުލައިގަނެގެން އެމީހުންނާ އެކުގަ އެ ބޯޓުން އަތުލައިގަނެވުނު ބާޣީންގެ މީހުން މިހާރު އެމީހުން އެބަ ކާރިއަށް ގެނެވޭ. އަދި ދޯނި ތަންކޮޅެއް ރަނގަޅަށް ފެނޭތޯ އަޅުގަނޑު ފާލަމާ ވަރަށް ކައިރިން އަތުވެއްޖެ. މިހާރު ސިފައިންގެ ލޯންޗް އޮތީ ތަންކޮޅެއް ކުރީގަ، އޭގެ ފަހަތުން އަންނަ ދޯނި. އާދެ، އޭގަ މިތިބީ ބާޣީންގެ މީހުން. އެމީހުން ތިބީ ދޯނި ހިސާބަކަށް އަޅުގަނޑު މިހާރު މި ފާލަމާ ވަރަށް ކައިރިން އެބަ ފެނޭ. އެމީހުން މިތިބެނީ ބަނދެފަ އަދި ސިފައިންގެ ބެލުމުގެ ދަށުގަ. އަދި ވަރަށް ގިނަ މީހުން އެބަތިބި ދޯނި ދޯންޏަށް ލާފަ. ކޮންމެ މީހަކުވެސް މި ހުންނަނީ ރަނގަޅަށް ބަނދެފަ. އަދި އޭގެ އިތުރުން ސިފައިންގެ ބޭކަލުންގެ ބެއްލެވުމުގެ ދަށުން ކޮންމެ ދޯންޏެއް އައިސް ފުނަދުއާ ދިމާލުން އިންފާޅުން ވަދެގެން އައިސް މިހާރު މި ބަނޑޭރިގެއާ ދިމާލުން އިންފާލުން ކާރި ފާލަމާ ދިމާލަށް ތަންކޮޅެއް ހުޅަނގުން އިން ނެރުން ނިކުމެގެން އަނެއްކާވެސް އެކޮޅަށް މިސްރާބު ޖަހައިފި. ތިން ދޯނީގަ މީހުން އެބަ ހިމެނޭ. ތިން ދޯނީގަ ވަރަށް ގިނަ މީހުން އެބަ ތިބި. އަދި ވަރަށް ގިނަ ބާޣީން ތިން ދޯނީގަ ބަނދެވިފަ ސިފައިންގެ ބެއްލެވުމުގެ ދަށުގަ އެބަވޭ. ފުރަތަމަ ދޯނީ ކުރިއަށް ސިފައިންގެ ބޭކަލުން ތިއްބެވި ލޯންޗެއްވޭ. އޭގެ ފަހަތުން ބާޣީން ތިބި ދޯނި. ދެން އަނެއްކާ ސިފައިންގެ ލޯންޗެއް، ސިފައިންގެ ބޭކަލުން ތިއްބެވި ލޯންޗެއް. އޭގެ ފަހަތުން އަނެއްކާ އަނެއް ދޯނި. ދެވަނަ ދޯނީގެ ފަހަތުގަ އަނެއްކާވެސް ބާޣީން ލާފަ ހުރި އޮތް ދޯންޏެއް. އެންމެ ފަހަތުން ވެސް ސިފައިންގެ ބޭކަލުން ތިއްބެވި ލޯންޗެއް އެބަވޭ. އާދެ، ބާޣީން އެއީ މިދެންނެވީ ލުތުފީއާ ނާސިރާ ދެމީހުންގެ ބައިވެރިން އަޅުގަނޑުމެންނަށް މި ގެނެވުނީ ފާލަން ކައިރިން. އެއީ އާންމުންނަށް ދައްކާލުމަށްޓަކާ، ކުޑަކޮށް ނަމަވެސް އާންމުންގެ ހިތްހަމަ ޖައްސާލުމަށްޓަކާ. އަނެއްކާވެސް ގެނައުމަށްފަހު މިހާރު އެމީހުން ގޮވައިގެން މަނަވަރާ ދިމާލަށް މިސްރާބު ޖަހައިފި ހުރިހާ ދޯނިތައް. އެންމެ ފަހު ދޯނި މިހާރު ފަޅުން ނިކުންނަނީ. އޭގެ ފަހަތުގަ ސިފައިންގެ ދޯންޏެއް، ސިފައިންގެ، މާފުކުރައްވާ، ސިފައިންގެ ބޭކަލުން ތިބި ލޯންޗެއް ވޭ. އަދި މިހާރު އެއް ދޯނި ފަހަތުގަ ލޯންޗެއް، އަނެއްކާވެސް އަނެއް ދޯނި ފަހަތުގަ ސިފައިންގެ ލޯންޗެއް ވަމުން އެ ދޯނިތައް ގޮވައިގެން. އަދި އަޅުގަނޑު މިހާރު މި އެ ހިސާބަށް ދެވޭތޯ މަސައްކަތް ކުރާނަން އެމީހުންގެ އަތުން ކޮންމެސް ކަހަލަ މައުލޫމާތެއް ލިބޭތޯ. އެހެންނަމަވެސް އެމީހުން ވަނީ ވަރަށް ރަނގަޅަށް ސިފައިންގެ ބެލުމުގެ ދަށުގަ. ރިޕޯޓަރުންނާ މީހުން ވަރަށް ކައިރީގަ އެބަތިބި. ތިބޭފުޅުންނަށް މިހާރު އާންމުންގެ އެކި އެކި އަޑުއަޑު އިވޭނެ. އަދި ވަރަށް ރަނގަޅަށް ސިފައިންގެ ބެއްލެވުމުގެ ދަށުގަ އެމީހުން ތިބީ. ވަރަށް އެތެރޭގަ އެއްވެސް ކަހަލަ އަމަލެއް ލުތުފީއަށް ނުކުރެވޭ ގޮތަށް ވަރަށް ރަނގަޅަށް ބަނދެވިފަ ވަނީ، ވަރަށް ރަނގަޅަށް ގާޑު ކުރެވިފަ، ވަރަށް ބޮޑަށް ބަނދެވިފަ. އޭގެ ފަހަތުން އަނެއްކާ އެބަ އާދޭ މި ސަގަރު ނާސިރު އިނގޭތޯ. މިކަމުގެ އެންމެ ބޮޑު، އެންމެ ނުބައި މީހާ މީ އެންމެ ބޮޑަކަށް ނަގާ ކިޔާ އުޅުނު އެކަކު. އަދި ސަގަރު ނާސިރު އަޅުގަނޑު ކުޑަކޮށް ކައިރިވެލާނަން. މާލެ އަޅުގަނޑު މި ލުތުފީ އަޅުގަނޑު ގޮވައިގެން މާލެ އައީ. ލުތުފީ އޭ؟ ދެން ކީއްކުރަން ކަލޭ އުޅެނީ މާލެ މަގުމަތީގަ؟ ބަޑި ހިފައިގެން. ބަޑި ހިފައިގެން ލުތުފީގެ އޯޑަރަށް އަޅުގަނޑު މާލެ އައީ. ސާރ، ޕްލީޒް. He said that Lutfi's order he came. Sorry? He came by the Lutfi's order. He said he'd been ordered by Lutfi. He said, "Why do you came to Male?" Yeah. އާދެ، ދެންމެ ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް ލިބިއްޖެ އިނގޭތޯ. އަޅުގަނޑުމެން ލުތުފީ އެއްވެސް ޖަވާބެއް ނުދެއްވި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ސަގަރު ނާސިރުގެ ފަރާތުން ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް